Dear aspirants, welcome to Compete Minds. ఆర్ఆర్బి ఎన్టీపీసీ CBT1 ఎగ్జామ్స్ మనకు మార్చి 16th నుంచి జరగబోతున్నాయి. ఈ కమింగ్ 25 డేస్ టైం అనేది చాలా క్రూషియల్ టైం. ఎగ్జామ్ బిఫోర్ మీకు ఎక్కువ ప్రాక్టీస్ కావాలి. ఎక్కువ ప్రాక్టీస్ ఉండడం వల్ల ఎగ్జామ్లో ఆ ఫ్లో అనేది మీకు వస్తుంది. అంటే ఎగ్జామ్ బిఫోర్ 25 డేస్ మీరు వీలైనన్ని ఎక్కువ మాక్ టెస్ట్ రాయాలి. వీలైనటువంటి ప్రీవియస్ ఇయర్ పేపర్స్ని మీరు ప్రాక్టీస్ చేయాలి. దానికోసం కాంపీట్ మైండ్స్ మీకోసం టెస్ట్ సిరీస్ బూస్టర్ని మీకోసం ఈరోజు లాంచ్ చేయడం జరిగింది. ఈ టెస్ట్ సిరీస్ బూస్టర్లో మీకు 30 రియల్ టైమ్ మాక్ టెస్ట్లు ఉంటాయి, 20 ప్రీవియస్ ఇయర్ పేపర్స్ ఉంటాయి విత్ వీడియో ఎక్స్ప్లెనేషన్స్. మీరు ఇమీడియట్గా కాంపీట్ మైండ్స్ మొబైల్ యాప్ని డౌన్లోడ్ చేసుకొని ఈ యొక్క టెస్ట్ సిరీస్ బూస్టర్లో కింద మీరు పాల్గొని వీలైన ఎక్కువ టెస్ట్లకి మీరు కింద రాసినట్లయితే డెఫినెట్గా మీకు అడ్వాంటేజ్ ఉంటుంది. ఈ అవకాశాన్ని ప్రతి ఆస్పిరెంట్ కూడా సద్వినియోగం చేసుకోండి. థ్యాంక్ యూ ఆల్ ఆఫ్ యూ.